ఒక చిన్న సిచ్యువేషన్ గురించి మాట్లాడుకుందాం. మన లైఫ్‌లో అందరికీ జరిగేదే. మనం ఫంక్షన్స్‌కి ఇట్లా పెళ్ళిళ్ళకని చెప్పేసి మ్యారేజ్ అన్నిటికి వెళ్తా ఉంటాం. అరే! ఎళ్ళామా హ్యాపీగా తెలియని రిలేటివ్స్ కూడా తెలుసు అన్నట్టు నటించి పలకరించి వచ్చేద్దాం అనేటప్పుడు ఒక్కడు పట్టుకుంటాడండి ఎనక. "ఎరా ఎరా అబ్బాయి ఏం చేత్తన్నా? ఎంత సంపాదిస్తున్నావు ఏంటి?" అంటే అంకుల్ ఒక 20,000 కటింగ్‌లన్నీ కూడా 18,000 వస్తుంది అంకుల్ అంటే, "ఓహ్! 18,000 ఏంటి 25,000కి చాలా అనుకున్నావురా. మా అబ్బాయికి 80,000 అక్కడ ఏమైనా ఉంటే చెప్పు, ఆడితో మాట్లాడి ఉద్యోగం ఇప్పిస్తాను." ఇలాంటి పకోడీ మాటలు ఎవరైతే మనకి ఫంక్షన్‌లో మాట్లాడతారో చెప్పి, అలాంటి వాళ్ళకి ఒకటే మాట, ఒకటే ఆన్సర్. నా సావు నేను చస్తా. నీకెందుకు? నా ఉద్యోగం నేను చేస్తా. నీకెందుకు? నీ పిల్లగాన్ని నాకు జాబ్ ఇప్పియమని నేను అడగలేదు. సో, ఎవడి పని ఆడు చూసుకుంటే దేశం చాలా బాగుపడుతుంది. అది.